บอกไปแล้วเนาะ ผู้ใดอยากเป็นหยัง อยากไปไส อยากอยู่สวรรค์ชั้นใด ให้เฮ็ดเอาเองเด้ กำหนดด้วยเจ้าของเองเด้ บ่แม่นว่าแล้วแต่เขา บ่แม่นเด้ หลายๆ คนที่มาปฏิบัติธรรม เวลาถาม ตายแล้วเจ้าสิไปไส โอ้ย ก็บ่จักแล้ว ก็แล้วแต่เขา จักเขาใด เขางัวเขาควายเจ้าของเองน่ะ โง่หลายก็เลยเนาะ แม่นบ่ มันขึ้นอยู่กับการกระทำของเจ้าของ ตัวเองจงกำหนดเอง อยากไปสวรรค์ชั้นนั้นชั้นนี้ หรืออยากเป็นพรหมชั้นนั้นชั้นนี้ วิธีปฏิบัติเพิ่นก็บอกอยู่แล้ว ไปสวรรค์สิยากหยัง นึกถึงทาน นึกถึงศีลมั่ง ภาวนาพุทโธมั่ง กำหนดจิต บาดสุดท้ายสิตายนั่นน่ะ ขอว่าไปสวรรค์ชั้นนั้นชั้นนี้ก็เอาได้แหละ ก็คำว่าขอ ขอเจ้าของนั่นแหละ บ่แม่นขอไผดอก คือกำหนดเอาเองเด้ บ่มีผู้ใดกำหนดให้เฮาเด้ ถ้าเฮาทำความเข้าใจในคำว่าสัมมาทิฏฐิได้เนี่ย ตนแลเป็นที่พึ่งของตน ก็นี่ก็แม่นสัมมาทิฏฐิอันหนึ่ง สัตว์โลกเป็นไปตามกรรม อันนี้ก็แม่นอันหนึ่ง บ่ว่าสิเป็นบาป บ่ว่าสิเป็นบุญ ตนล้วนๆ ทำเอง อันนี้ก็สัมมาทิฏฐิอันหนึ่ง ก็เข้าใจแล้ว อยากไปสวรรค์ อยากสำเร็จหยังก็ต้องอาศัยบุญนั่นแหละ จงมั่นใจในตัวเอง จงศรัทธาตัวเอง จงเชื่อในคำสอนของเจ้าล่ะ กระทำตาม พิสูจน์ตาม อยากไปนิพพานเฮ็ดจั่งใด เพิ่นก็บอกสอนไว้เบิดล่ะ บ่มีผู้ใดมากำหนดให้ไผได้ นอกจากเจ้าของเองได้กำหนดเอาเอง สุขหรือทุกข์ บ่มีผู้ใดสาปแช่งให้ผู้ใดได้เด้นี่ บ่มีผู้ใดเสกสรรดลบันดาลไผได้เด้นี่ เจ้าของกำหนดเองล้วนๆ คนเฮาเกิดมาจากไสก็บ่รู้เนาะ มีผู้ใดรู้วันเกิดเจ้าของอยู่บ่ ผู้นั้นฮู้อยู่บ่เจ้าของเกิดวันใด ฮะ เกิดวันหยัง ฮู้อยู่บ่ เกิดวันหยัง ฮู้จักอยู่บ่วันเกิดเจ้าของ ฮู้บ่ ไผบอก ไผบอก พ่อกับแม่บอกเนาะ นั่นแหละคือว่าบ่รู้ ฮู้จักบ่ แม้กระทั่งวันเกิดเจ้าของเฮาก็ยังบ่รู้ อย่ามาเถียงเลยว่าเจ้าของรู้ ให้นางพยาบาลมันก็เขียนเกิดวันนั้นวันนี้ ก็พ่อกับแม่บอกเนาะ ก็เท่านั้นแหละ นี่ เข้าใจบ่ล่ะบัดนี้ว่าเจ้าของ อย่าเข้าใจว่าเจ้าของรู้เด้ แต่วันเกิดยังบ่รู้ ภาษาหยังกับวันตายเนาะ ขนาดเจ้าของกำหนดขึ้นมาเอาเองแล้ว มันยังบ่รู้ฮอดวันตาย นอกจากพระผู้ปฏิบัติดี ปฏิบัติชอบ รู้ อันนี้ แต่ส่ำเฮาบ่ทันได้ชอบ บ่ทันได้ดีหยังดอก ยังเป๋ไปเป๋มาอยู่ แต่ก็ซ่าง รักษาใจของเจ้าของให้ดีเด้อ ตั้งเอาไว้เลยนี่ เราจะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินของคนและสัตว์ ตั้งเอาไว้ กำหนดด้วยตนเองเด้ อยากไปสวรรค์ก็เจ้าของกำหนดด้วยเอาเองเด้ เพิ่นก็บอกอยู่ ตอนนี้ยังมีความรัก ความอาลัย ความห่วงผู้นั้นผู้นี้ แต่ว่าขอให้สร้างความดีเอาไว้นะ ทำใจให้สงบ ทำใจให้เย็นให้ได้ โดยการสร้างความดี การทานเป็นที่มาแห่งบุญ ทานด้วยความเต็มใจ ทานด้วยความอยากให้ บ่ได้หวังสิ่งใดเป็นเครื่องตอบแทน นั่น ความสงบเกิดขึ้นแล้วที่ใจของเฮาเอง เมื่อความสงบเย็นเกิดขึ้นแล้ว ก็ขอให้มันเป็นประโยชน์ เป็นประโยชน์กับไผ อุทิศบุญไปให้แก่ญาติผู้ล่วงลับก็แม่น ให้เจ้ากรรมนายเวรก็แม่น ให้สรรพสัตว์ทั้งหลาย มีสัมภเวสีเปรตผีทั้งหลาย หมู่เหล่ายักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลาย นี่ อุทิศบุญไป ถ้ามันสงบใจดีแล้ว ผลอันเกิดจากบุญอันเกิดจากทานที่เฮาไปนี่ ก็เลยเป็นประโยชน์ต่อผู้อื่นพร้อม ผูกมิตรไป เห็นบ่ล่ะ ผูกมิตรไปเด้ คนที่บ่เคยรักก็รักขึ้นนา สิ่งที่รักษาเฮาได้ดีที่สุดคือสิ่งลึกลับ พวกเทพเทวดา พวกเปรต พวกผีก็แล้วแต่เถอะ สัมภเวสีก็แล้วแต่เถอะ พญานงพญานาคก็แล้วแต่เถอะ ที่เขารักษาเฮา แต่ว่าต้องได้รับบุญจากเฮาซะก่อน คือเฮาอุทิศไปเด้ บ่แม่นอยู่ซื่อๆ สิไปขอเด้ บุญรักษาเทวดาคุ้มครองลูกผู้ข้าเด้อ มันเมาเหล้าอยู่ตลอด มันสิรักษาแม่มันหยัง มันก็สิปาดคอถิ่มแหละเนาะ ก็เป็นจั่งซั้นตั๊ว ความดีมันบ่เคยเฮ็ดเอาเอง ไผสิไปรักษา ก็เป็นจั่งซั้นตั๊ว ก็คือคติคือหลวงปู่คูณเขาไปไหว้เพิ่น ขับรถ 160 มันแหกโค้งลงตี้ รถหมุนเบิด คนบ่เป็นหยังเด้ ไปต่อว่าหลวงพ่อ โอ้ย หลวงพ่อเป็นหยังบ่รักษาผู้ข้า เป็นอะไรล่ะ มึงเป็นอะไรล่ะ ว่ารถแหกโค้งถิ่มลง มึงขับเท่าไหร่ เพิ่นว่า 140 แล้วเหยียบ โอ้ย กูสิไปรักษาไผได้ เพิ่นว่า กูกระโดดลงรถตั้งแต่ 70 พุ้นแล้ว ซั่น กูก็รักษาตัวกูก่อนละเว้ย ว่าซั่น นั่น ความประมาทของเจ้าของเองเนาะ แต่ว่ามันมีสิ่งลึกลับอยู่อันหนึ่งที่ซอยเขาเอง ก็คือว่าเขาเป็นคนมักทำบุญ มักทำบุญ และขณะที่เกิดอุบัติเหตุที่เขาควบคุมรถบ่ได้ เขาพุทโธ พุทโธ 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 รัวอย่างเดียวเลย ก็บ่รู้ว่าเกิดหยังขึ้น แต่ว่าเขารอดออกมาได้ แต่ว่าเขาไปต่อว่าหลวงปู่ว่าบ่รักษาซั่น โห ไผสิไปรักษาไผได้ปานนั้น แต่โตเจ้าของเองยังควบคุมบ่อยู่เนาะ ประมาทเองนะ แต่ว่าสิ่งลึกลับสิ่งหนึ่งที่อยู่ในใจเขา เวลาเขาเกิดวิกฤตนะ สติของเขาเร็วเด้ ระลึกถึงพุทโธ พุทโธ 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 รัวเลยนะ ก็แคล้วคลาดปลอดภัย สิ่งลึกลับรักษานั่นแหละ บุคคลผู้ใดก็ตาม ที่เอาพระพุทธ พระธรรม พระสงฆ์เป็นที่พึ่งเนี่ย กล่าวทำความเคารพนอบน้อมอยู่ บุคคลผู้นั้นย่อมได้การอารักขา จากหมู่เทพเทวดาทั้งหลาย พวกเมืองอาฏานาฏิยะนั่น คือพวกยักษ์ เขาสิรักษาเองดอก จั่งว่านี่ เฮาต้องเฮ็ดเอาก่อน แล้วเฮาก็ต้องอุทิศบุญก่อน สิ่งเหล่านั้นเด้ เขาจั่งมีกำลังมารักษาเฮา ฉะนั้นทุกสิ่งทุกอย่างขึ้นอยู่กับเฮา เฮาเป็นผู้กำหนดเอง สิตกนรกก็เฮาได้เฮ็ดเอง สิขึ้นสวรรค์ก็เฮาเฮ็ดเอง บ่ได้แม่นผู้ใดผู้หนึ่งมาสาปแช่งให้ไปลงนรก บ่แม่นผู้ใดผู้หนึ่งให้พรว่าเอาไปสวรรค์เด้อเจ้า บ่แม่น ขึ้นอยู่กับตนล้วนๆ อย่างน้อยๆ นะ ให้ทุกคนรักษาความคิดของเจ้าของ พยายามคิดถึงเฉพาะสิ่งดีๆ มีการนึกถึงพระพุทธ พระธรรม พระสงฆ์ นึกถึงทาน นึกถึงศีล นึกถึงหิริโอตตัปปะ นึกถึงลมหายใจเข้าออกมั่ง เนี่ย คือความสงบระงับ เวลาเฮาโกรธเกลียดเคียดแค้นหยังก็ซ่างเนี่ย นึกถึงมรณานุสติ คือความบ่ประมาททั้งหลาย เวลาเฮาบ่ได้ดังใจเรื่องใดก็แล้วแต่เด้อ ซ่างมันดอก ผู้ใดก็ตายแม่งเบิดล่ะ คิดไปจั่งซี้ มันสิค่อยๆ สงบลงเอง คือมันเหนือการควบคุม มันเหนือการทำอิหยังได้แล้ว เอามาข่มเจ้าของไว้ ข่มจิตใจเจ้าของไว้ เรียกว่านึกถึงความตาย เฮ็ดให้เฮาบ่ประมาท หรือพลาดพลั้งเฮ็ดเนี่ย เวลาสูนให้คน เฮาบ่อาจสามารถสิเฮ็ดหยังกับเขาได้ครับ เฮ็ดกับของเอง ระงับเจ้าของเอง ซ่างมันดอก ตายแม่งเบิดล่ะ เว้าไป จนถึงที่สุดว่าระลึกนึกถึงอุปสมานุสตินะ คือการระลึกนึกถึงพระนิพพานเป็นอารมณ์ นึกถึงความสิ้นสุดของสัตว์ทั้งหลาย คนเท่าใดเกิดเท่าใดตายเท่านั้น สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น บ่มีผู้ใดเอาสิ่งใดไปได้ แต่เฮายังมีราคะ คือความปรารถนาและความยินดีอยู่นี่ เฮาย่อมเที่ยวเวียนว่ายตายเกิดหาประมาณบ่ได้ ถ้าจั่งใดก็ซ่าง กูตายยามใดกูขอไปนิพพานยามนั้น อันนี้ก็เอิ้นว่า นึกถึงพระนิพพานเป็นอารมณ์กระถืกนะ นึกถึงไปตรงนี้ คือหม่องมันสูง หวังสูง คำว่าหวังสูง แม้นมันสิไปบ่ถึงก็ตาม จิตของเฮาอยู่ เจตนาของเฮามีจุดหมายเดียวคือพระนิพพาน มันก็ต้องตกค้างสูง แม่นบ่ล่ะ คือเฮาทำงานหาเงิน หวังว่ารถคันนี้ราคาล้านหนึ่ง เก็บเงินไป เก็บเงินไป แต่ว่ามันสุดยืนเงินมันบ่ถึง มันได้ 900,000 เนาะ ก็เลยซื้ออันรถคันละ 800,000 ก็ได้ตั๊ว มันก็ขี่ไปได้อยู่เนี่ย เนี่ย บ่ได้ยี่ห้อตามนั้น บ่ได้ยี่ห้อตามนิยม แต่ว่าอันนี้ก็ได้คือกันนา นี่หวังสูง แต่ว่ามันบ่ถึง ก็เอาตัวนี้ได้ เลยเอิ้นว่าตกสูง คือคนพยายามเรียนให้จบปริญญาโทแหละ บืนไป ฮอดปริญญาโทได้ครึ่งหนึ่ง แต่ว่ามันบ่จบ แต่ว่าปริญญาตรีมันก็ได้เขาเลยนะเนาะ จั่งซั้นแหละ เรียกว่าหวังสูงตกสูง แต่ต้องมีเรื่องของบุญคือการพยายามรักษาความคิด ขอให้คิดแต่สิ่งดีๆ นั่นเอง คำว่าสิ่งดีๆ คือคิดแล้วนี่ไม่กังวล ไม่เร่าร้อน แล้วก็ไม่ทำให้ผู้อื่นเดือดร้อนด้วย คิดถึงแต่สิ่งดีๆ พรมเอาไว้ เป็นวิหารธรรมเอาไว้ และที่เพิ่นก็สอนมาในโอวาทปาติโมกข์ทั้งหลาย จงยังจิตให้ขาวรอบ ปลอดภัยแล้วจากอกุศลทั้งปวง อย่าให้อกุศลเกิดขึ้น เมื่ออกุศลเกิดขึ้น ให้เป็นผู้มีสติรู้อยู่ พยายามดึงสิ่งที่จริงเป็นกุศลเข้ามา เนี่ย ดึงเข้ามาระงับไว้ ถ้ากุศลเกิดขึ้นพยายามทำให้เจริญยิ่งๆ ขึ้นไป นั่น กุศลเกิดขึ้น ห่าลางคนก็เข้าวัดเพราะว่าเข้าใจแค่ว่าทาน เพราะว่า เอ๊ะ ทาน เพิ่นก็ว่ามีผลส่ำนี้ แต่ว่าทาน 100 เทื่อก็บ่สู้รักษาศีลมื้อเดียวเว้ย กูลองไปรักษาศีลเฉพาะวันพระมื้อหนึ่งก็น่านะ นี่คือกุศลเกิดขึ้นแล้วเลยทำให้เจริญขึ้น มื้อนั้นทั้งทานพร้อม ทั้งมารักษาศีลห้าพร้อม นอนวัดพร้อมเนี่ย ถึงใจมันสิคิดไปทางใดก็ซ่างมันเถาะ แต่ว่าในขณะนั้น ภาพข้างกายเฮาบ่ไปฆ่า บ่ไปลัก บ่ไปประพฤติผิดเนาะ บ่ไปตั๋วผู้ใด บ่ไปกินเหล้าเมายา นี่มันก็บริสุทธิ์ในภาคหนึ่งแล้ว แม่นใจสิบ่เต็ม มันก็นำความเต็มของมันเองในหั่นแหละ เนี่ย บัดนี้ผู้ยิ่งขึ้นไปอีก บัดนี้ เอ้า เพิ่นคือว่าภาวนาหว่า เนี่ย ทานก็มีแล้ว ศีลก็มีแล้ว เพิ่นบอกว่าภาวนานี่สูงสุด รักษาศีลแม้ 100 ครั้ง ก็สู้จิตสงบเพียงครั้งเดียวไม่ได้เด้บัดนี้ มา กูลองเบิ่ง นี่ ฝืนไปฝืนมา พุทโธมั่ง งัวมั่ง ควายมั่ง ไปไฮ่ไปนามั่ง ไปหาลูกหาหลาน หาเงินหาทองมั่ง เครียดผู้นั้นเครียดผู้นี้มั่ง มันหังมีหน้าบาด มันสิแวบลงนิดเดียว สงบแค่แป๊บเดียว แค่งูแลบลิ้น เห็นแสงสว่าง จิบพึบขึ้นมาก็มืนตาปึ๊บ ส่ำนั้นอานิสงส์ยิ่งกว่าสร้างโบสถ์ซะด้วยซ้ำ นั่นแหละ เลยเอิ้นว่า ถ้ากุศลเกิดขึ้นแล้ว พยายามเฮ็ดให้มันเจริญยิ่งๆ เอิ้นว่ายิ่งๆ และทุกคนจำไว้เลยว่า ทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเฮาเอง บ่ได้มีผู้ใดกำหนดเฮาเด้ เฮาต้องกำหนดตัวเอง บ่ว่าบาป บ่ว่าบุญ ตนเท่านั้นแหละเป็นที่พึ่งของตน ตนเท่านั้นแหละเป็นที่กำหนดของตนเองนะ อันนี้ให้พยายามรู้เท่าทันความโกรธเด้อ เพราะความโกรธมันเป็นโทษหนัก เวลาเฮาเครียดผู้นั้นซังผู้นี้ เฮาสินึกคิดจินตนาการ เกิดเป็นรูปภาพและอารมณ์ขึ้นมาในจินตนาการของเจ้าของ นึกถึงเวลาซังเขา สินึกถึงหน้าอีนั่นแหละ ดึงผมมันมาตบปากมันแข้วโลนมุนๆ อารมณ์ในขณะนั้น รูปภาพก็เกิดพร้อม อารมณ์ก็เกิดพร้อม คือสูนนั่นเอง อยากได้ดังใจ กูจะปาดบั้นคอมัน อย่าลืมว่าถ้าเฮาตายในขณะมื้อนั้น จิตสุดท้ายในขณะตายน่ะ ไปนรกเลยเด้ เฮาสิมาทานไว้มากมายปานใดก็ตาม สิเคยภาวนาเห็นนั่นเห็นนี่ เห็นพระพุทธเจ้าก็ตาม จิตของเฮาคือความรู้สึกนึกคิดของเฮา มันบ่ไปหาเพิ่น มันบ่ไปตามที่เจ้าของสงบได้ มันไปหาอันที่บ่สงบนี่ นะ ลงนรกเลยเด้ บ่ได้ผ่านสำนักพญายมเด้ เขาบ่ทันได้ไปเอาไปขังไว้ในศาลาพันห้องเด้ บ่ได้ไปเอิ้นมาสอบสวนเด้ ลงเอาเอง เจ้าของเฮ็ดเอาเอง อารมณ์ตัวนี้ไปเลย เนี่ย เพิ่นจึงเว้าใหญ่ๆ อวิชชานี่ ก็คือความโลภ โลภมันมาจากไสเอา โกรธมันมาจากไสเอา นะ คำว่าโกรธนี่มาจากความโลภ เมื่อไม่ได้ดังใจแล้วก็โกรธ มีอารมณ์โกรธ เพราะว่ามันบ่ได้ดังใจ มันก็คิดปรุง คิดแต่งอยู่หั่นน่ะ ติดต่อกันเนื่องอยู่ในอารมณ์เนาะ ถ้าตายในมื้อนั้น เจตนานั้นติ ลงนรกแน่นอน ลักษณะนั้น ฉะนั้นจึงว่า พยายามอย่าให้ความโกรธมันเกิดขึ้นมาได้ ให้เอาความดีนะเข้ามาทับมันไว้ พุทโธมั่ง ในขณะที่ว่าพุทโธ พุทโธ พุทโธ พุทโธน่ะ มันก็ลงแล้ว ลงในขณะที่ว่านั่นแหละ เพราะว่ามันบ่มีเวลาคิดไปเรื่องตบปากอีนั่น ดึงแข้วอีนี่เนาะ มันลงแล้วเด้อ มันสงบแล้วเด้อนั่น แต่ว่าคนบ่เข้าใจ เข้าใจคำว่าสงบคือดับไปเลย บ่เห็นหยัง บ่รู้เลยหยัง บ่ได้กลิ่นหยัง บ่ได้ยินเสียงหยัง บ่แม่นแบบนั้น อันสงบอันนี้คือสงบจากการทางปัญญาเด้ สงบแบบนี้ สงบเพราะว่าเห็นเหตุ เห็นเหตุที่ว่าถ้ากังวล ถ้าเร่าร้อน ถ้าโกรธ ถ้าเกลียดเขานี่ เหตุนี่ เหตุอันนี้หนอที่เฮ็ดให้กูไปมีผลลงสู่นรกนั่น เลยเอาตัวนี้มาดับไว้แหละ ทุกคนขอให้มีเครื่องอยู่ก็แล้วกัน อย่างน้อยๆ จะคิดบ่ออกอิหยังเป็นเครื่องอยู่ ก็คือคำบริกรรมภาวนา หรือจำพระไปพร้อมยิ่งดี เป็นพุทธานุสติพร้อม เป็นกสิณพร้อม คำว่านึกถึงพระ พระพุทธเจ้าองค์ขาวบ่ องค์แก้วบ่ จังซี้ก็เป็นกสิณ กสิณสีขาวนั่นแหละ พระพุทธเจ้าสีเขียวก็เป็นนิรกสิณไปพร้อม มีโตพร้อม นั่น พุทโธไปพร้อม นี่ มันได้หลายอย่างคือหยัง คือหาวิธี เอิ้นว่าเป็นที่อยู่ของใจ ความคิดต่างๆนานาที่มันฟุ้งซ่านออกไปต่างๆนานาเลย ก็ให้มันอยู่ในอันเดียวเถอะ อยู่ในพุทโธ อยู่ในภาพพระจังซี้ เป็นพุทธานุสติมั่ง เป็นกสิณมั่งก็แล้วแต่ อันใดก็ได้ ขออย่าให้มันคิดไปถึงเรื่องร้ายๆ ให้รู้เลยว่าผลร้ายของมันนั่นน่ะ พาเฮาลงนรก นั่นแหละ ความคิดของคนแต่ละคนนี่เกิดเป็นรูปภาพแม่นบ่ แม่นบ่ เอา ความคิดเวลาเฮาคิดซังคนนั้นเกลียดคนนี้ เป็นรูปภาพเด้ เฮาสิรู้นึกคิดภาพ จินตนาการตบปากเขาแบบเจ้าของสะใจ อยากตบปากเขาจังซี่ อยากดึงผมมัน ตีปากมันแนวนั้นแนวนี้นะ แล้วความรู้สึกก็เกิดขึ้นในร่างกายเจ้าของเด้ สิบอกให้ แม่นบ่ล่ะ เคยสังเกตเจ้าของบ่ มันสิสูนฮึบๆ อยู่ในนี่ แล้วอีหยังเกิดขึ้นบัดนี้ พวกผี พวกเปรต พวกสัตว์นรกเดรัจฉานเกิดขึ้นในใจเจ้าของ จักว่าล่ะ กึ้งตาขึ้น กัดแข้วกัดคาง หยุมพุ้นหยุมพี้เนาะ แม่นบ่ บาดใด ไผล่ะเป็นในขณะนั้น ผู้ใดทำลายเจ้าของ เจ้าของได้ทำลายเจ้าของในขณะนั้น นี่แหละจั่งว่าโทษของความโกรธน่ะ มันมีมาก ต้องพยายามระงับด้วยพร่ำภาวนามั่ง นึกถึงโทษของมันมั่ง นึกถึงพระสงฆ์ที่เฮาเคารพนับถือมั่ง แล้วแต่อันใดก็ได้ที่มันระงับได้ บ่ตายโต หยังก็ได้ ในกรรมฐาน 40 พุ้น และหลายๆ อย่างที่เฮาต้องนำเข้ามา เพราะว่าบ่มีผู้ใดมากำหนดเฮาเด้ โตเฮาต้องกำหนดตัวของเองเด้ บุคคลผู้หนึ่งสิถึงความบริสุทธิ์แล้ว สิไปเฮ็ดให้อีกบุคคลผู้หนึ่งบริสุทธิ์เป็นไปบ่ได้ เขาต้องทำเอง แม่นบ่ล่ะ คือเพิ่นรักษาได้นี่แหละ เอานี่ เอาไปนี่ ข้อยรักษาได้ เจ้าก็ต้องได้ มันบ่มีทางเลย เพราะฉะนั้นล่ะ พระเพิ่นก็เป็นแต่เพียงผู้บอก แม้พระพุทธเจ้าเพิ่นเว้าคัก อักขตาโร ตถาคโต นี่ เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้น ส่วนการเดินทาง เธอต้องเดินเองนะ คนเฮาสิรู้หรือบ่รู้จริง ความรู้จำก็อย่างหนึ่ง ความรู้จริงก็อย่างหนึ่ง ความรู้จริงคือเกิดจากประสบการณ์ของเจ้าของเอง เนี่ย สิรู้จริง ส่วนความรู้จำก็เอาไว้เถียงกันซื่อดอก บ่มีหยัง เถียงกัน หักล้างกันโดยความคิดเห็น เอาความคิดเห็นเป็นใหญ่ของไผของมัน ไปอ่านหนังสือประสบการณ์ของพระองค์นั้นองค์นั้นมา ผู้นี้ก็อ่าน ผู้นี้ก็อ่าน ขององค์นั้นมาก็เอามาเถียงกันซื่อๆ สรุปเอาความคิดเห็นเจ้าของมาเด่นขึ้นเป็นใหญ่ ทั้งๆ ที่ของก็บ่ได้รู้อาการนั้น ฌานที่หนึ่งเกิดอารมณ์จั่งใดก็บ่รู้ แต่ว่าจำได้อยู่นี่ วิตก วิจาร ปีติ สุข เอกัคคตา เจ้าของบ่เคยผ่านอารมณ์นั้น ความรู้สึกนั้น เนี่ย มันสิไปเว้าถืกได้จั่งใด บ่ถืกก็แล้วกันนา ที่สอง วิตกบ่มี วิจารบ่มี มีแต่ปีติสุข เอกัคคตา ก็ว่า เว้าได้อยู่ เคยผ่านบ่ล่ะ ลักษณะนั้น ฉะนั้นนะ จงพิสูจน์ด้วยตัวเองเด้อ สิ่งใดที่เฮาเกิดขึ้น เกิดขึ้นโดยที่เฮากะปฏิบัติเอง ทำเอง สิ่งนั้นเป็นความรู้ของเฮา แม้นเฮาสิจำได้มาเป็นแสนเป็นล้านคำก็ตาม ในความจำนั้น บ่สู้ความจริงที่เฮาเคยผ่านมาเพียงครั้งเดียว แม่นบ่ล่ะ ไปจั่งซั้นตั๊ว ก็คือคนไปสะออนเงินล้านเขานั่นแหละ มาสรุปลงแล้ว สุดท้ายคือบ่สู้เงินบาทเฮาดอก เงินล้านเขาก็บ่เท่าเงินบาทเฮาดอก เงินบาทเฮา เฮายังซื้อขนมกินได้ ส่วนเงินล้านเขาเดี๋ยวแต่ โอ้ย สะออนซื่อๆ บ่มีหยังเนาะ นั่นแหละจั่งว่า ถ้ารู้แจ้งเห็นจริงโดยตนแล้ว มันสิเชื่อมั่นในตนเอง ความศรัทธาทั้งเบิด ขอให้ศรัทธาตัวเองเด้อ ให้ศรัทธาตัวเอง ให้เชื่อมั่นในตัวเอง นั่นแหละ จั่งว่า อย่าไปฟังความผู้อื่น แม่นเขาสิเว้ามาแนวใดก็ตาม แค่รู้ไว้ใช่ว่าใส่บาตรแบกหาม มันบ่ได้หนักหยังเด้ล่ะ อย่าไปเว้านำเขา อย่าไปเอนเอียงนำเขา แม้นเรื่องถูกก็ตาม แม้นเรื่องผิดก็ตาม เฮาบ่ขัดแย้งกับไผ แต่ว่าเฮามาพิสูจน์ด้วยตัวเฮาเอง คนส่วนมากหูเบา ถ้าเว้าเรื่องร้ายๆ นี่เชื่อนำกันเป็นแถบๆ โลด นี่ บ่แม่นชาวพุทธจั่งซั้น พุทธเจ้าเพิ่นก็บอกแล้วในลักขณสูตร อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา แม่นบ่ล่ะ แต่ว่าคนนี่เชื่อเร็วที่สุดเลย 99.9 เปอร์เซ็นต์ เพราะถ้าเขาเว้าเรื่องพระบ่ดี ปึงใส่นำกันเลย เป็นแนวเดียวกันออดหลอด นี่ความเคยชินของความบ่ดีของคนเป็นจั่งซั้น ชิน บัดนี้เฮาพยายามทำความเคยชินกับการนึกถึงแต่สิ่งที่ดีๆ ส่งอารมณ์อันเป็นกุศลเด้อ ให้เพ่งอยู่ในอันใดอันหนึ่งที่มันเป็นความดีนี่เอง อย่างเช่น นึกถึงพระพุทธรูปที่เฮามักที่สุดน่ะ เฮามัก เฮาพอใจ เฮายินดีที่สุด ยินดีในทางนี้เป็นยินดีในทางสงบเย็น สมควรที่ยินดี เข้าใจบ่ล่ะ บ่เข้าใจดอกว่ามันคานอน อันว่างกงักว่างกเงกงกงัก ไปซั่นหนีไปนอน ซื่นประกอบขึ้นเด้บัดนี้ ไปฮอดเฮือนบ่นอนเด้บัดนี้ เว้ากันอุ้มอิ่มอุ้มอิ่มอยู่นั่นแหละพวกนี้ เนาะ บ่นอน ส ไปนอน ดีใจปึ้งขึ้น ซื่นหลับ